오늘의 현장 기록입니다. 고객님께서 에어컨 청소를 요청하셔서 저희 Y 홈케어가 바로 달려왔습니다. 커버를 열어보니 역시 먼지가 꽤 있더군요. 부품을 하나하나 분해해서 확인해봤습니다. 겉으로는 안 보이던 곰팡이들이 이렇게 숨어 있었네요. 이러니 냄새가 날 수밖에 없죠. 보이지 않는 안쪽 구석구석까지 꼼꼼하게 세척 작업을 진행했습니다. 제 성격상 대충 하는 건 절대 용납이 안 되거든요. 작업을 모두 마친 모습입니다. 완전 새 에어컨처럼 깨끗해졌죠? 고객님도 만족하시니 오늘 하루도 참 보람차네요.